আচ্ছা, একটা জিনিস আপনে মনে হয় দেখিলিছো, আমি আপনার হিবা, আমি আপনার বুঝাইতাম চাইমু। যারা এখন দেশো আছইন, যারা লন্ডন থাকি দেশো গেছইন, তারা এখন কোয়ারেন্টিন অনেক মানুষ আছে, হোটেলো আছইন, হসপিটাল আছইন। আর অনেক লোক তার হোটেল থাকি 4 দিন হোটেলো রাখিয়া হসপিটালে নিছইন কোয়ারেন্টিনর লাগি। হিবা দুইবার কেনে তারা বলে পরীক্ষার মাঝে বলে পাইছে যে তারার সিমটমস আছে, করোনার সিমটমস বলে, তারার আক্রান্ত নায়, বাট সিমটমস বলে। তো ধরো ওটা একটা মেশিন, ও মেশিন আমরা আপনার ভিডিওর মাঝে দেখছো যে এক ভাই, একটা লন্ডনি ভাই, একটা মেশিন আনছিলা, একটা ফার্মেসি থাকি একটা মেশিন আনছইন, আর হারর হসপিটালর স্টাফর হাজমাত স্যুট লাগে, তারও একটা মেশিন আছিল। বেটা মারছিল বেটার বইনর মাথাত, মাথাত মারে পাইছইন যেন হসুয়া, এইরকম হসুয়া, বুঝছেন? আমার কোনো সিমটমস নাই, মহিলা বেটির কোনো সিমটমস আছিল না। তারা মনে করলাম অনেক মাসে তারা সিমটমস আছিল না, তারা মেশিন দি তারা চেক করছেন, কিন্তু সহারি হসপিটালর মেশিন যে তার সমান মেশিন, তারা মারছইন টেস্ট, আর কিতা পাইছইন আমি মনে করি, ও দেখউক্কা সেটিংস, ও সেটিংসর মাঝে কিছু বলাই দিলে যে কোনো জিনিসের উপরে আপনে দেখতে পারবা যে লাল বাত্তি জ্বলে। ও দেখো, আমার একটা ডিম আছে, ও ডিমর মাঝে আমি যদি এখন মারি দেখবায়, হসুয়াটা কি লাল গেছে কি, হসুয়াটা কি লাল গেছে কি। তো বুঝিলাউক্কা, আমরা যারা লন্ডনে আছি, আমরা বাংলাদেশো কোয়ারেন্টিনর মাঝে, আমরা ডিম নায়। প্লিজ, আপনে আমরা লন্ডনি মানুষে মায়া করিয়া তারা হেদমত করউক্কা। অবশ্যই আপনার যদি কোনো কাম কাজ থাকে, তো অবশ্যই আপনে তো দেশো যাওয়া লাগবা। বাট আপনে যদি খালি যাইরায় হলিডে করা লাগবে, ইতে যাওয়া ঠিক নায়। কিন্তু করোনা টেস্ট লই আমরা সকল যাইরাম দেশো, তো তারপরে তোমরা পজিটিভ টেস্ট কিলা মারইন? মনে করউক্কা 2 নম্বরে করলে, সেট মারলে তো অবশ্যই তো বুঝা যাইব যে high temperature. Please let my people free.